함드폰 눈치않은 위치는 애매한 건 어릴적 위로든 아래든 날 데려다 추억 어디든 긴 년 off con 3년 넘은 굿들 전부 날이근 걸곤만 보인다는 건 내가 멈춰 있던 거지 죄송해 내 부모님에게 주위 사람들 모두에게 큰소리 떵떵 진단 가사를 적었던 게 거짓같은 느낌이 멀리와 버릇한 게 시간이 가난해야 할 수가 없어 더 답답한 건 내가 뭘 할 수가 없어 없다고 생각하고 보낼 시간일 수도 없어 꼭 그 시간들을 다시 돌릴 수가 없어 내가 이런 생각을 하는 것도 처음처럼 모든 게 차이가 되는 것도 자꾸만 생각나는 그때로 돌아가는 것도 전부 감절하지가 않아 기짓만 걸 바라지는 않아 내가 이제 와서 이런 생각을 하는 건 이미 늦었다는 걸까 하림 나도 모르게 나를 항상 답답하게 했던 마음속 깊은 곳 작디작은 양심일까 이제가 어떻게 해야 하는 걸까 초인 사람 누구의 게임으로 봐도 나 잘 알고 있다는 대답은 복잡한 머리를 비워주진 않아 이젠 그냥 사람이 무서워 누군가 안 다가와도 그 사람이 나를 믿는다면 심장을 꺼내놔도 심초 내 노래가 돕다고 팬이라 다가와도 같이 술을 기울이면 내 고민들을 가져가도 나 이렇게 만든 놈들이 전부 망하기를 바라 하늘 그동안의 힐들이 모두 사라지길 바라 꼬란에 안겨 같은 모습이 달라지길 바라 내가 믿는 놈만큼은 절대 변하지 않길 바라